హాయ్ ఫ్రెండ్స్, మీరు చూడండి. రిమోట్తో 4 వస్తువుల్ని ఆపరేట్ చేసేలాగా స్విచ్ బోర్డ్ తయారు చేశాను. చూడండి, దీంట్లో C నొక్కితే ఫ్యాన్ ఆన్ అవుద్ది, మళ్ళీ C నొక్కితే ఫ్యాన్ ఆఫ్ అయిపోద్ది. B నొక్కితే లైట్ ఆన్ అవుద్ది. చూడండి, మళ్ళీ B నొక్కితే లైట్ ఆఫ్ అవుద్ది. చూడండి, ఏ నొక్కితే టీవీ ఆఫ్ అయిపోద్ది, ఏ నొక్కితే మళ్ళీ టీవీ ఆన్ అవుద్ది. కాకపోతే టీవీ ప్లే అవుతుందని ఆఫ్ చేయట్లేదు.